ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. މިގަޑީގެ ޕީއެސްއެމް ނިއުސް ބަލަމުން ގެންދަވާ އެންމެހާ ބެލުންތެރިން މަރްޙަބާ ދަންނަވަން. މި ސަރުކާރު ވެރިކަމާ ހަވާލުވި ފަހުން އެއް އަހަރު ފުރިގެން ޕީއެސްއެމް ނިއުސުން ވާނީ ސިލްސިލާ ގޮތެއްގަ ސަރުކާރުގެ ވަޒީރުންނާ މި ސަރުކާރުގެ މި ވުޒާރާތަކުގެ ބޭބޭފުޅުންގެ މި އިންޓަވިއުތަކެއް ގެނެސްދީފަ. އެގޮތުން މި އަހަރުވެސް ދެ އަހަރު ފުރުމާ ގުޅިގެން އަނެއްކާވެސް މިފަދަ އިންޓަވިއުތަކެއް ކުރިއަށް ރޭވިފަހުރި ވުޒާރާތަކުގެ ކޮންކޮން މަސައްކަތްތަކެއްތޯޔާ މި ނިމިދިޔަ އަހަރާ ދޭތެރޭ ދެކެނީ ކޮން ގޮތަކަށްތޯ ބަލާލުމަށް އަޅުމެންނާއެކީގަ މިނިސްޓަރުންނާ ސަރުކާރުގެ ވުޒާރާތަކުގެ ބޭބޭފުޅުން އެބަ ބައިވެރިވޭ. އެގޮތުން މި ޕްރޮގްރާމްގަ އަޅުމެން ތިބޭފުޅުންނާ ހަމަ މި ގެނެސްދެނީ މިނިސްޓަރ އޮފް ޔޫތް، ސްޕޯޓްސް އެންޑް ކޮމިއުނިޓީ އެމްޕަވަރމަންޓް އަޙްމަދު މަހުލޫފް. ވަރަށް ބޮޑަށް މަރްޙަބާ އިނގޭތޯ ޕްރޮގްރާމަށް. ޝުކުރިއްޔާ. މި ސަރުކާރަށް ދެ އަހަރު މިހާރު ފުރިގެން ދާއިރު ޔޫތް މިނިސްޓްރީއަކީ ސަރުކާރުގެ އެންމެ މުހިއްމު އެއް ވުޒާރާ. މި ޒުވާނުންނާ ގުޅިގެން މަސައްކަތް ކުރުމަކީ މި ސަރުކާރުގެ ވަރަށް މުހިއްމު އަމާޒެއް. ނިމިގެންދިޔަ ދެ އަހަރު ރާއްޖޭގެ ޓީމްތަކުން މިވަނީ ވަރަށް ބޮޑެތި ކާމިޔާބީތަކެއް ހޯދާފަ. މި ވަރަށް ގިނަ ކަންކަން ރޭވިގެން އެބަދޭ ޒުވާނުންނަށްޓަކާ. މި ކޮބާތޯ މި ކުޅިވަރުގެ އިންފްރާސްޓްރަކްޗަރ ރޭވުމާ، މި ކުޅިވަރުގެ އިންފްރާސްޓްރަކްޗަރ މި ތަރައްގީ ކުރުމަކީ ވެސް ވަރަށް މުހިއްމު އެއް އަމާޒު ސަރުކާރުގެ. ކޮބާތޯ މި ނިމިދިޔަ ދެ އަހަރާ ދޭތެރޭ މައިގަނޑު ގޮތެއްގަ މި ނިމިގެންދިޔަ އެއް އަހަރު ދުވަހާ ދޭތެރޭ ދެކޭ ގޮތަކީ މިނިސްޓަރ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. މި އެއްކަމަކަށް ހަމަ ސަރުކާރަށް ދެ އަހަރު ފުރިގެން މިދާ ދުވަހު ހަމަ ރާއްޖޭގެ އެންމެހާ ރައްޔިތުންނަށް ހަމަ ދުވަހުގެ ތަހުނިޔާ ރައީސުލްޖުމްހޫރިއްޔާއަށް، ނާއިބު ރައީސަށް އަދި އެންމެހާ ހަމަ ރައްޔިތުންނަށް ހާއްސަކޮށް ޒުވާނުންނަށް އަޅުގަނޑުގެ ފަރާތުން ހަމަ އަރިސްކުރަން. ދެން ތި ވިދާޅުވިހެން ދެ އަހަރު ވެއްޖެ. އެކަމަ އަޅުގަނޑު ގަބޫލުކުރަނީ ހަމަ އެއް އަހަރު ކަމަށް މިވީ. މި އަހަރު އެއްކޮށްހެން މިދަނީ ހަމަ ކޮވިޑްގެ މި ދަތި އުނދަގުލުގެ ތެރޭގަ، މުޅި ދުނިޔެ މިއޮތީ ބަންދުވެފަ، ރާއްޖެ ބަންދުވެފަ، ހަގީގަތުގަ ވަރަށް ދަތި އުނދަގޫ މި ގޮތަކަށް ހުރިހާ މަސައްކަތްތައް ވެސް ކުރެވެމުން މިދަނީ. އެހެމަ އެއް އަހަރު ކަމަށް އަޅުގަނޑު ބަލަނީ އިނގޭތޯ. ހަމަގައިމުވެސް ވަރަށް ރަނގަޅު ކަންތައްތަކެއް، ނަތީޖާތަކެއް އަޅުގަނޑުމެންނަށް ހާސިލް ކުރެވިއްޖެ. އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ހިތްހަމަޖެހޭ މި މިނިސްޓްރީގެ ފަރާތުން ކުރެވިފަ ހުރި މަސައްކަތްތަކާ ދޭތެރޭ. އަޅުގަނޑަކީ މި މިނިސްޓްރީގެ ހަމަ ޖޫނިއަ އޮފިސަރެއް ގޮތުގަ ގާތްގަނޑަކަށް 9 އަހަރު ދުވަސް މަސައްކަތް ކުރި މީހެއް 2000 ވަނަ އަހަރުތަކުގެ ތެރޭގަ. އޭރުއްސުރެވެސް މި މިނިސްޓްރީ ކަންތައްތައް ހަމަ އެކި މިނިސްޓަރުން ތިއްބަވައިގެން ކުރި މަންޒަރު ހަމަ ބައެއް ބޭފުޅުންނާ އެކީގަ ހަމަ ވަރަށް ގާތުން މަސައްކަތް ކުރުން ވެސް ފުރުސަތު ލިބިފަ އެބަހުރި. އެ ހުރިހާ އަހަރުތަކާ ބަލާފަ މިދިޔަ ދެ އަހަރު ވަރަށް ގިނަ ކަންތައްތަކެއް ހުންނާނެ ކުރެވިފަ އިނގޭތޯ. މިއަދުވެސް އަޅުގަނޑު މި މަގާމުން ދާން ޖެހުނަސް އަޅުގަނޑަށް މި ދެ އަހަރު ތެރޭގަ ކުރެވިފަ ހުރި ކަންކަން ވަރަށް ސާފުކޮށް ހަމަ އަހަރުތަކަކަށް ދެމިގެން ދަންދެން ފެންނަން ހުންނާނެ. މި ދަތި އުނދަގުލުގެ ތެރޭގަ މިހާރުވެސް ސަރުކާރުން ހިންގާ ޕީއެސްއައިޕީ ޕްރޮޖެކްޓްސްތަކުގެ ތެރެއިން ގާތްގަނޑަކަށް 40% ވަރުގެ މަސައްކަތް މިކުރަނީ މި މިނިސްޓްރީން އިނގޭތޯ. އެހެމަ ގިނަ ފަހަރު ފާޑުކިޔުމަށް ބަލާއިރުވެސް މިހާރު ފާޑުކިޔުން އަންނަނީ ކުރާ ކަންތައްތަކެއް ގިނަވެގެން. މިސާލަކަށް ކުޅިވަރުގެ އިންފްރާސްޓްރަކްޗާ އަޅުގަނޑުމެން ޑިވެލޮޕް ކުރާ އޭގެ ތެރޭގަ ވަކި ކުޅިވަރެއް ގިނަވީމަ، ފުޓްބޯޅަ ގިނަވާތީ، ފުޓްސަލް ގިނަވާތީ. އިނގޭތޯ. އެހެމަ ކަމެއް ކުރާތީވެ އެކަމް ކުރާ ކަންތައް އެންމެ ދެން ބައެއް ބޭފުޅުން ބޭނުންފުޅުވާ ގޮތަށް، އެބޭފުޅުންގެ ވިސްނުމުގަ އެއްވަރަކަށް ބެހިގެން ނުދާތީ. ނުކުރެވޭތީއެއް ނޫން އިނގޭތޯ، ނުކުރާތީއެއް ނޫން. އަދި ދެ އަހަރު ވެގެން ދާއިރު އަޅުގަނޑު މިސާލަކަށް ރައްޔިތުންގެ މަޖިލީހަށް ދެ ދުވަހަކު ސުވާލު ކުރަން ގެންދިޔަ އިރުގަވެސް އޭގެ ތެރެއިން އަޅުގަނޑު ވަރަށް ހިތްހަމަޖެހުނު ހަމަގައިމުވެސް އޮޕޮޒިޝަންއަށް ނިސްބަތްވާ އެއްވެސް ބޭފުޅަކު ތެދުވެވަޑައި މި މިނިސްޓްރީގެ މަސައްކަތަކާ ދޭތެރޭ ސުވާލެއްކޮށް ފާޑު ކިޔާ މިކަހަލަ އެއްވެސް ކަމެއް. އަދި ޖުމްލަކޮށް ހަމަ އިނގޭތޯ މި ހާއްސަކޮށް ކުޅިވަރަށް ބަލާ ކަމުގަ ވާނަމަ، ކުޅިވަރުގެ އާއިލާ ތެރެއިން ވެސް ހަމަ ވަރަށް މަދު ބޭފުޅަކު. އެއީ ދެން ހަމައެކަނި އަޅުގަނޑު ގަބޫލުކުރަނީ ސިޔާސީ ވިސްނުން ތަފާތުވުން ނޫންނަމަ ކޮންމެސް އިންތިޚާބެއްގަ ވާދަކޮށްގެން ކާމިޔާބު ނުވެ ހުންނަ ކަހަލަ ބޭފުޅަކު އެއްޗެއް ބުނެފާނެ. އެހެން ނޫނީ ހަމަ ޖުމްލަކޮށް ހަމަ ވަރަށް ވަރަށް ޕޮޒިޓިވް ކޮމެންޓްސް އައި. އަދި ހަމަ މިދެންނެވިހެން އަޅުގަނޑު އަމިއްލައަށް ކުރެވުނު މަސައްކަތަށް ބަލާއިރު ހަމަ ވަރަށް ހިތްހަމަޖެހޭ. މާނަޔަކީ އެކަމް އަޅުގަނޑުމެންނަށް މިއަށްވުރެ ރަނގަޅު ނުކުރެވޭނެއެކޭ ވެސް ނޫން. އަޅުގަނޑުމެންގެ ސްޕީޑް ބާރު ނުކުރެވޭނެއެކޭ ވެސް ނޫން. އަޅުގަނޑު އަދިވެސް ބޭނުން މިއަށްވުރެސް ބާރަށް ދާން. އަޅުގަނޑުމެން ކުރާ މަސައްކަތް އިތުރު އަދި ކުރަންޖެހޭ ކަންކަމުގެ ގޯސް ކަންތައްތައް ހުރިކަން ވާނަމަ އެކަންކަން ވެސް ރަނގަޅުކޮށްގެން އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތް ތަނުގަ ހަމަ މަސައްކަތް އިތުރަށް ހަރުދަނާކޮށް ވަރުގަދަކޮށް. މިނިސްޓަރ ދެންމެ ފާހަގަކުރައްވައިފި މި ޖޫނިއަރ ސްޓާފެއްގެ ގޮތުގަ މަސައްކަތްކޮށް މިހާރު މި ހިސާބަށް އާދެވިފަ ހުރި ވާހަކަ. މި ކޮބާތޯ މި އެހެން މިނިސްޓަރުންނާއެކީ މަސައްކަތް ކުރެއްވި އިރުގަ، މިނިސްޓަރަކަށް ހޮވިވަޑައިގެން މަސައްކަތް ކުރައްވަން ފެއްޓެވި އިރުގަ، ތަފާތުކޮށް ކުރައްވަން ބޭނުންވި މަސައްކަތްތަކަކީ ނޫނިއްޔާމު ދެ އަހަރު ވާއިރުގަ ހާސިލް ކުރަން ބޭނުންވަނީ މިކަހަލަ ކަންކަމެއް، އެހެން މިނިސްޓަރުންނާ ތަފާތުކޮށް ކުރަން ބޭނުންވަނީ މިކަހަލަ ކަންކަމެއް. ކޮބާތޯ އެ ކިހިނެއްތޯ އެކަންކަން ރޭވިގެންދޭ؟ އަޅުގަނޑަށް މަސައްކަތް ކުރެވުނު ޑޮކްޓަރ ޒާހިރު ހުސެން މިނިސްޓަރަކަށް ހުންނެވިއިރު، ހިލްމީ މިނިސްޓަރަކަށް ހުންނެވިއިރުގަ، ވަހީއްދީން މިނިސްޓަރަކަށް ހުންނެވިއިރުގަ، އަދި ސަމަރު ބްލޫ އިބްރާހިމް މަނިކު މިނިސްޓަރަކަށް ހުންނެވިއިރު އިނގޭތޯ. އެ ހަތަރު ބޭފުޅުންނާއެކީ އަޅުގަނޑު ހަނދާން ހަމަ އެ މިނިސްޓަރު ކަމުގެ ބޭފުޅުން. އެހެންވީމަ އަޅުގަނޑަށް ދަސްވެފަ އެބަހުރި ބައިވަރު ކަންތައްތައް އިނގޭތޯ. އެއިން ކޮންމެ ބޭފުޅެއްގެ ވެސް ހުންނާނެތާ ރަނގަޅު ކަންތައްތަކެއް ކުރައްވާފަ. އަދި ހަމަ މި ހުރިހާ ބޭފުޅުންހެން ވެސް ހަމަ އެ ދާއިރާ ތަރައްގީ ކުރުމަށް ވަރަށް ގިނަ މަސައްކަތެއް ކުރެއްވި. ހާއްސަކޮށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން ޑޮކްޓަރ ޒާހިރު ހުސެއިނާ މި ވަހީއްދީނާ ދެ ބޭފުޅުން ވަރަށް ހަމަ ތަފާތު ދެ ކެރެކްޓަރ، ވަރަށް ބުރަކޮށް މަސައްކަތްތަކެއް ކުރައްވަމުން ގެންދެވި. ވަހީއްދީނަކީ އޭރުގަ އަމިއްލަފުޅު ޖީބުން ވެސް އޭރު ރަށްރަށަށް ވަޑައިގެން ކޮންމެސް ރަށަކުން ބުނެފާނެ ތިމަންނަ ޖިމްއެއް އަޅާދޭށޭ ބުނާއިރު އަމިއްލަފުޅަށް އެކަހަލަ ކަންތައްތައް ކޮށްދެއްވާ. އެހެން ވަރަށް ތަފާތު ކަންތައްތަކެއް ދަސްވެފަ އަޅުގަނޑަށް މިހިރީ. މިވަގުތު އަޅުގަނޑުގެ ހަމަ އެންމެ ބޮޑު އަމާޒަކީ މި ދެންނެވިހެން ގިނަ ކަންތައްތަކެއް ހަމަ ކުރު މުއްދަތެއް ތެރޭގަ ކުރަމުން ގެންދިއުން. މިހާރު ދެން އޭރާ ބަލާ ވަރަށް ގިނަ ކަންތައްތަކެއް ބަދަލުވެގެން ގޮސް ދެއްތޯ. އަޅުގަނޑުމެންގެ އާމްދަނީ ވެސް އިތުރުވެއްޖެ، ކުޅިވަރަށް ކުރާ ހަރަދު ވެސް ވަރަށް ބޮޑަށް އިތުރުވެއްޖެ. އަޅުގަނޑު ހަނދާންވާ ގޮތުން މި ޑޮކްޓަރ ޒާހިރު ހުސެން ހުންނެވިއިރު އަޅުގަނޑަށް ހީވަނީ ޔޫތު މިނިސްޓްރީގެ ބަޖެޓު އޭރު އޮންނާނީ 40އަކަށް 50އަކަށް މިލިއަން ރުފިޔާ ކަންނޭނގެ. މިއަހަރަށް ހަމައެކަނި އަޅުގަނޑުމެން ކަނޑައެޅި ބަޖެޓަކީ 500 މިލިއަން ރުފިޔާ. ކޮވިޑާ ހެދި އަޅުގަނޑުމެންނަށް އެކަންކަން ބޭނުން ނުކުރެވި މިދިޔަ ދެއްތޯ. އެހެންވީމަ ކުޅިވަރަށް ޒުވާނުންނަށް މި މިނިސްޓްރީއަށް ކަނޑައަޅާ ބަޖެޓު ވެސް މިއޮތީ ވަރަށް ބޮޑުތަނުން އިތުރުވެގެން ގޮސް. އެހެންވީމަ އެއާއެކީގަ ގިނަ ކަންތައްތައް ކުރެވެން ޖެހޭނެ، ރަނގަޅު ނަތީޖާތައް ނެރެވެން ޖެހޭނެ. އަޅުގަނޑު އޭރުގަ މި ހަނދާން ހުރޭ ޒާހިރު ހުސެން މިނިސްޓަރަކަށް ހުންނެވިއިރުގަ ބާސްކެޓް އައުޓްޑޯ ކޯޓުގެ މިން އަޅަން އަޅުގަނޑު ދަން ފީތާ ހިފައިގެން. ސްވިމިން ޕޫލް އަޅަން ވެގެން ބިން ކަނޑައެޅީމަ ބޭރުން އަޅުގަނޑު ހަނދާން ވަނީ ތައިލެންޑް ޕާޓީއަކުން އައި މީހުންނާއެކީ ހަމަ ފީތާ ހިފައިގެން އުޅުނު. އެކަމް މީ ގާތްގަނޑަކަށް 20 އަހަރު ފަހުން އައިސް އަޅުގަނޑަށް މިއަދު މި މަގާމަށް އާދެވުނު އިރުގަ ވެސް މިއިން އެއްވެސް ކަމެއް ނެތް ދެއްތޯ ވެފައެއް. އެކަމް މިއަދު އަޅުގަނޑު ވަރަށް ބޭނުން އަޅުގަނޑު މިތަނުން ދާއިރެއްގަ މިތަންތަން ހުންނަން އިނގޭތޯ. އިރާދަ ކުރެއްވިޔާމު ހަމަ ކިރިޔާ މި ދުވަސްކޮޅެއް ލިބުނަސް މިކަންކަން ހަމަ ހާސިލް ކުރުމަށް އަޅުގަނޑަށް ހަމަ ވަރަށް ބޮޑު ޔަގީންކަމެއް އިރާދަ ކުރެއްވިޔާ މިކަންކަން ކުރެވޭނެ. ދެން މިއަންނަ އަހަރަށް ހަމަ އެކަހަލަ އުފާވެރި ވަރަށް ރަނގަޅު ހަމަ ކަންތައްތަކެއް އެބަ ހުރި. އެއްކޮށް ކޮންފާމް ވެލީމަ އެކަންކަން އިއުލާން ކުރާނެ. އެކަމް މައިގަނޑު މި އަޅުގަނޑުމެންގެ މައި ކުޅިވަރުތަކަށް ބޭނުންވާ މި ނެޝަނަލް ހަމަ ސެންޓަރުތަކެއް ގޮތަށް، ސްޓޭޑިއަމްތަކެއް ގޮތަށް ވަކިން ހާއްސަ ކުރެވިގެން ހަމަ ކުޅިވަރުތަކަށް ވަކިވަކި ފެސިލިޓީސްތަކެއް ހެދުމަކީ ވެސް އަޅުގަނޑުމެންގެ ހަމަ ވަރަށް ބޮޑު މި އަނެއް ވިސްނުމެއް އިނގޭތޯ. އިރާދަ ކުރެއްވިޔާ ހަމަ އެކަންތައްތަކެއް މަސައްކަތް ކުރެވެމުން މި ދަނީ. މިހާރުވެސް މިއަދު އަޅުގަނޑުމެން 2 އަހަރު ވެގެން އެ ވާހަކަ ދައްކާ އިރުގަ އިރާދަ ކުރެއްވިޔާ ހަމަ ހުޅުވިގެން ގޮއްސަ ހުންނާނީ އިނގޭތޯ. މި ނެޝަނަލް މާޝަލް އާޓްސް އެސޯސިއޭޝަނެއް ހެދި ނެޝަނަލް މާޝަލް އާޓްސް ސެންޓަރެއް ހުޅުވިފަ. ޓީޓީއަށް 50 އަހަރު ކަންނޭ 40 އަހަރު ފަހުން އިތުރު ފެސިލިޓީއެއް ޓީޓީ ހުޅުވި. އިނގޭތޯ. މި ހުރި އަދު މާލޭގެ އިތުރު ފެސިލިޓީއެއް އަޅުގަނޑުމެން ހުޅުމާލޭގެ މި ޤާއިމްކޮށްދެނީ. މި ބޯލިން މި އެލީއެއް އަޅުގަނޑުމެން އެބަ ހަދާދޭ. ހުޅުމާލޭގެ ވަކިން ބިލިއަޑަށް މިހާރު އިނގޭތޯ ގައުމީ ބިލިއަޑް އެސޯސިއޭޝަންގެ މި ފަހުން އެ މީހުންގެ މާލޭގަ ހުރި ފެސިލިޓީއަށް ވުރެ ރަނގަޅު ފެސިލިޓީއެއް ހުޅުމާލޭގަ އަޅުގަނޑުމެން އެބަ ހަދާދޭ. އިރާދަ ކުރެއްވިޔާމު އަހަރު ނިމެންވާއިރަށް ވޯލްޑް ޗެމްޕިއަންޝިޕް ދުނިޔޭގެ ބޭއްވޭ ފެންވަރުގެ ބިލިއަޑް ފެސިލިޓީއެއް ރާއްޖޭގަ ހުންނާނެ. ހޭންޑްބޯލްގެ މި އިންޓަރނޭޝަނަލް ފުރަތަމަ ކޯޓް އަޅުގަނޑުމެން އެޅުމުގެ މަސައްކަތް ކުރަމުން މިދަނީ. ނެޓްބޯޅަ އިއުލާން ކުރެވި މަސައްކަތް ކުރެވެމުންދާނެ. ވޮލީއަށް، ޓީޓީއަށް އަޅުގަނޑުމެން ބިންތައް އެހެރީ ކަނޑައެޅިފަ. އިރާދަ ކުރެއްވިޔާ ވޮލީ ހަމަ ބަޖެޓުގަ ހިމެނިގެން އަހަރު ފެށޭ ކޮޅަށް އަޅުގަނޑުގެ އުއްމީދަކީ އެ މަސައްކަތް ފެށުން. މި އަޅުގަނޑު ވަރަށް އުއްމީދު ކުރަން ހުޅުމާލޭގެ ގާތްގަނޑަކަށް 10 ވަރަކަށް ކޯޓުގެ އިތުރު ބެޑްމިންޓަން ފެސިލިޓީއެއް ގާއިމް ކުރަން. ސްވިމިން ޕޫލްގެ އެންމެ ފައިނަލް ދެން ސްޓޭޖުގަ ކުރެހުމުގެ މިދަނީ. ދެން ހަމަ ވަރަށް ދުވަސްތަކެއް މިކަން ވެސް ނަގާފަ. ނަމަވެސް އެ މަސައްކަތް ވެސް ހަމަ ބާރަށް އެބަދޭ. މިއިން ކޮންމެ ކަމަކީ އެންމެ ފުރަތަމަ މިވެނި ތަނެއް، އެންމެ ފުރަތަމަ މިވެނި ކޯޓެއް. އިނގޭތޯ. ހުޅުމާލޭ ކްރިކެޓް ސްޓޭޑިއަމް ވަރަށް ރަނގަޅު އަގު ބޮޑު ފެސިލިޓީއެއް. ބައެއް މީހުންގެ މެދު ހިޔާލު ވެސް ތަފާތު. އެކަމް އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އަޅުގަނޑުމެން މި ރާއްޖެ މިއޮތް ލޮކޭޝަނަށް ބަލާއިރު ކްރިކެޓަކީ އަޅުގަނޑުމެން އެކަމަށް ސަމާލުކަމެއް ދީގެން ގޮއްސި ކަމަށް ވާނަމަ މީގެ އަހަރުތަކެއް ފަހުން އޭގެ ވަރަށް ބޮޑު ކުރިއެރުމެއް ރާއްޖެ އިޝްތިހާރުވެ، އޭގެ ސަބަބުން ރާއްޖޭގެ ޓުއަރިޒަމްއަށް ވެސް އިތުރަށް މަގުފަހިވެ، އެތައް ބައިވަރު ކަންކަން ހަމަ މެދުވެރިވާނެ ސްޓޭޑިއަމް އެކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން. މީގެ ދެތިން ދުވަސް ކުރިން ނަމާލް ރާޖަޕަކްސަ އަޅުގަނޑަށް މެސެޖް ކުރި އެ ސްޓޭޑިއަމް ނިމިފަ ހުރިތޯ ބަލަން ވެގެން. އެއީ ލަންކާގަ މިހާރު މި ކޮވިޑްގެ ހާލަތު ވަރަށް ބޮޑަށް ގޯސްވެފަ އޮތީމަ އެބޭފުޅުންގެ މި ޕްރިމިއާ ލީގް ކްރިކެޓް ލީގު ވަރަށް ވަރުގަދަ ލީގަކަށް ތައްޔާރުވެގެން ފަށަން މިއޮތީ ދެއްތޯ. އެކަމް އެ ސަބަބާ ހެދި އެ މެޗުތައް މާ ރާއްޖޭގަ ކުޅެން އެ ބެލީ އިނގޭތޯ. އެހެންވީމަ އެ ފެސިލިޓީ މިއަދު އަޅުގަނޑުމެން އަތުގަ އިންނަމަ ހާދަ ބޮޑު އެކްސްޕޯޝަރަކަށް ހަގީގަތުގަ ވާނެ ދެއްތޯ. ޓުއަރިޒަމްގެ އެންގަލްއަކު އަޅުގަނޑުމެން ވިސްނި ކަމުގަ ވިޔަސް. ވިދާޅުވި ހަމަ ހެދުނީމަ މި ރާއްޖޭގަ ހަމަ ސްރީލަންކާގެ މެޗުތައް ހަމަ ކުޅޭނެ ކަމަށް އިނގޭތޯ. އަދި އެ ބޭފުޅުންގެ ލީގުގެ މެޗުތައް ވެސް ރާއްޖޭގަ ކުޅެދޭނެ ކަމަށް. އެހެންވީމަ އެވެސް ހަމަ ވަރަށް ބޮޑު މި ކުރިއެރުމެއް ލިބިގެން އަންނާނެ. އެކުވެނި ދަނޑު، އެކުވެނި ޓްރެކް އަޅުގަނޑުމެން ދެން ވަރަށް އުއްމީދު ކުރި ނޮވެމްބަރު 11 ނިންމާލެ ކަމަށް. އަޅުގަނޑުމެން ހީކުރި ވަރަށް ވުރެ މާ ބުރަ މަސައްކަތަކަށް ވެގެން ދިޔައީ. އެތަން ލެވެލް ކުރަން ފެށީމަ ވަރަށް ބޮޑަށް އަޑި އެޔަށް ހަމަ ގަނބައިގަތުން ކަހަލަ އިނގޭތޯ. ދެން އަލުން ވެލި އަޅާ އަދި އެތާ އެކުވެނި ޓްރެކޭ ބުނީމަ އަޅުގަނޑު މިދައްކަނީ 9400 ސްކޮޔާ މީޓަރުގަ. އަސްލު ސިންތެޓިކް ނޫންނަ މި ރަނިން ޓްރެކްގެ އޭރިއާއަކީ 4000 ކޮންމެސް ވަރެއް. ނަމަވެސް އަޅުގަނޑުމެން މުޅި ތަނުގަ އެކަން ވެސް މި ކުރަނީ. ހަމަ ބައިވަރު ކުޅިވަރުގެ ގައިމުވެސް ފެސިލިޓީސްތަކެއް ވަރަށް ގިނަ ކަންތައްތައް ކުރެވިއްޖެ. އައްޑުއަތޮޅުގެ އިންޓަރނޭޝަނަލް ހަމަ މުބާރާތްތައް މިހާރު އެއް މުބާރާތް ބާއްވާ ބެޑްމިންޓަން ފެސިލިޓީއެއް އެބަހުރި. އެކަހަލަ ތަފާތު އެކި ކަންކަން މިއަންނަ އަހަރަށް ރާއްޖޭގެ އެކި ރަށްރަށުގަ މި ގިނަ ވޮލީ ކޯޓުތަކެއް އައުޓްޑޯ ހަމަ ރަނގަޅު ސްޓޭންޑަޑުގެ ވޮލީ ކޯޓުތަކެއް ބޭއްވުމަށް މި ކޯޓުތަކެއް އެޅުމަށް އެ މަސައްކަތް ކުރަން މިދަނީ. ފުޓުބޯޅަޔާ ފުޓްސަލްގެ ވާހަކަ އަޑުއިވި އެތައް ބަޔަކު ހަޅޭއްލަވަމުންދާ މައްސަލައެއް. ގާތްގަނޑަކަށް 40ކަށް ހަމަ ފުޓްސަލް ދަނޑުގެ މަސައްކަތް އެކި ސްޓޭޖްތަކުގަ މިހާރު އެރޭ. ހަމަ ވަރަށް ހަގީގަތުގަ އަޅުގަނޑު ހަމަ ގައިމުވެސް ހިތްހަމަޖެހޭ. މި އަޅުގަނޑު ދެކަން އަދިވެސް ބޭނުން އެއްވުރެސް ބާރަށް މިކަންކަން ކުރަން. އެކަމަކު މިކަންކަން ކުރުމުގަ ހުރޭ އިނގޭތޯ ވަރަށް އަމިއްލަ ބާރު ނުހުންނަ ކަންކަން ދިމާވެ. މިސާލަކަށް ސްވިމިން ޕޫލް އަޅަން އަޅުގަނޑުމެންނަށް ސަރުކާރުން ދީފަ މިއޮތް ބިމުގަ އިންނަ ފެން ބިލެއް ނުދެއްކިގެން އިނގޭތޯ އަޅުގަނޑުމެންނަކަށް ނޯވޭ ދެއްކޭކަށް ވެސް. އެއީ އެހެން ބައެއް މީ ކުރިން ބޭނުން ކުރި 30,000 ރުފިޔާ ނުދެއްކިގެން ވެސް ދިޔަ ދެތިން މަސް ދުވަސް އިނގޭތޯ. އެ ސެޓްލް ނުކުރެވިގެން. އެ އަމިއްލަ ބާރު ނުހުންނަ އެތައް ބައިވަރު ކަންތައްތަކެއް ވެސް މީގެ ތެރޭގަ ހަމަ ދިމާވި. މި ސްވިމިން ޓްރެކުގަ އަޅާ އިމާރާތް އަޅާތާ އެބުނާހެން ހަވާލު ކުރިތާ އަހަރެއްހާ ދުވަސް ވެއްޖެ. އެކަމް ހަވާލު ކުރި ދުވަހު އަޅުގަނޑުމެންނަށް ޖެހިގެން އައި ދުވަހު އީޕީއޭއިން އަންގާފި ތިތަނުގެ އީއައިއޭ ހަދަން ޖެހޭނެ. އެކަމަށް ދިޔަ އަނެއް ހަ މަސް އިނގޭތޯ. އެކަން ނިމިގެން މަސައްކަތް ފަށަން ބެލިއިރުގަ ކޮވިޑް އެކަމާ ހެދި މަސައްކަތެއް ނުކޮށް. އެކަމަ އެތާ އެބުނާހެން މަގުމަތިން ދުއްވާފަ ދާ ކޮންމެ މީހަކަށް ފެންނާނެތާ އަހަރެއް ވަންދެން ބިއްގަނޑެއް ޖަހާފަ ހުންނަތާ. އެހެންވީމަ މީހުން އެއްޗިސް ކިޔާނެ ދެއްތޯ. އެކަހަލަ ދެން ހުރޭ އަމިއްލަ ބާރު ހަމަ ނުހުންނަ ބައެއް ކަންތައްތައް ވެސް މީގެ ތެރޭ. ވަރަށް ބައިވަރު މަސައްކަތްތަކެއް ކުރެވިގެން މިދޭ. ދެން މި ފާހަގަކޮށްލެވޭ ބައެއް މަސައްކަތްތަކަށް ބަލާލާއިރު، މި ކޮންމެ އެސޯސިއޭޝަނަކަށް މި 5 ލައްކަ ރުފިޔާ ދިނުމާ، ގައުމީ ޓީމްގެ ކޮންމެ ކުޅުންތެރިއަކަށް 5000 ރުފިޔާ އަދި އޮފިޝަލަކަށް 2800 ރުފިޔާ ދިނުން މި ވަނީ ކަނޑައެޅިގެން ގޮއްސަ. މި ސަރުކާރުގެ އަމާޒެއް މި ކުޅިވަރުގެ ދާއިރާ ސިޔާސީ ނުކޮށް ކުރިއަށް ގެންދިއުމަކީ. މި ކޮބާތޯ މިނިވަންކަމާއެކު ކުޅިވަރު އެސޯސިއޭޝަންތައް ހިންގުމާ ދޭތެރޭ ދެކޭ ގޮތަކީ؟ މި ތި ވިދާޅުވި ކަންތައްތަކަކީ އަޅުގަނޑުމެންގެ މި ވައުދުތަކުގެ ތެރެއިން 100 ދުވަސް ތެރޭ ނިންމަން ވެގެން ރައީސް އޭރު ވެވަޑައިގެންނެވި ބައެއް ވައުދުތައް. އެއީ ހަމަ ކޮންމެ އެސޯސިއޭޝަނަކަށް މަދުވެގެން 5 ލައްކަ ރުފިޔާ. އެކަމަކު އަޅުގަނޑުމެން މިދިޔަ ދުވަސްތަކަށް ބަލާއިރު މީގެ ކުރިން އެއްވެސް ސަރުކާރަކުން ހަރަދު ނުކުރާވަރަށް އެސޯސިއޭޝަންތަކަށް ހަރަދު ކޮށްދީފަ ހުންނާނެ. އެސޯސިއޭޝަންތަކުން ބަލައިގަންނާނެ، އެތްލީޓުން ބަލައިގަންނާނެ. އެތްލީޓުންނަށް ދޭ މުސާރަ އަންހެން ފިރިހެން ތަފާތު ކުރުމެއް ނެތި 5000 ރުފިޔާއަށް އެރީ ބަދަލުކުރެވި. އަންހެން ފިރިހެން އިނާމް އިނގޭތޯ ކުރީގަ މިސާލަކަށް ފުޓުބޯޅަ މީގެ ފިރިހެން ޗެމްޕިއަންނަށް ދީފާނެ 50,000 ރުފިޔާ. އަންހެނުންނަށް ދޭނީ 5000 ރުފިޔާ. އަޅުގަނޑުމެން އޮންނާނެ އަންގާފަ، އަޅުގަނޑު އޮންނާނެ އަންގާފަ އެއްވެސް ތަފާތު ކުރުމެއް ބާއްވަން ނުވާނެ. ފުޓުބޯޅަ އެހެން 5000 ދޭކަމަށް ވަންޏާ އެހެން ވެއްޖެއްޔާ ދެން ނުދެވެންޏާ 5000 ދޭށޭ ފުޓުބޯޅަ ފިރިހެން މުބާރާތެއް އިނގޭތޯ. އެކަންކަން އަޅުގަނޑުމެން ކޮށްފިން. އަދި އަޅުގަނޑު ވަރަށް އުފާވޭ މިހާރު އަލަށް އިންތިޚާބުތައް ވެގެން މި އަންނަ އެކްސްކޯތަކުގަ ހަމަ އަންހެން ބޭފުޅުން ހިމެނުން ކަހަލަ. މިއަދު ސްޕޯޓްސް ކައުންސިލް އެއޮތީ އަޅުގަނޑުމެން އެކުލަވާލާ ގާނޫނު ބުނާ ގޮތަށް އިންތިޚާބު ވެސް ކޮށްގެން އިނގޭތޯ. އިންތިޚާބު ވާންޖެހޭ ފަރާތްތައް އިންތިޚާބު ވެގެން އައިސް ތިބޭނެ. އެޔަށް އަޅުގަނޑު އެޕޮއިންޓް ކުރަން ހުރި މަގާމްތަކަށް އަޅުގަނޑު ހަމަ ހުންނާނީ ގިނަ އަންހެން ބޭފުޅުން ލާފަވެސް. މި ދެން ތި ވިދާޅުވިހެން ސިޔާސީ އެސޯސިއޭޝަންތައް ނުކުރުމުގެ ވާހަކަޔަކީ ސީދާ ރައީސްގެ ހަމަ ރިޔާސީ އެއް ވައުދުފުޅު. އެހެންވީމަ އަޅުގަނޑު މި މަގާމު ހުރިޔާ ރައީސް ވިދާޅުވެފަ ހުރި އެކަހަލަ މުހިއްމު ކަންކަމުގަ ހިފަހައްޓަން ޖެހޭ. ކުޅިވަރު ސިޔާސީ ވާންޖެހޭ އެއްވެސް ސަބަބެއް ނެތް އިނގޭތޯ. ސިޔާސީ ވެފަ އޮތީމަ އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ ސަރުކާރާ ހަވާލުވި ކޮޅުގަ އެފްއޭއެމްއާ އެކީގަ ވަރަށް ބޮޑަށް ހިޔާލު ތަފާތުވުންތަކެއް ދިޔަ. ކްލަބްތަކާ ކްލަބްތަކުން އެފްއޭއެމްގެ ލީޑަޝިޕް ބަދަލުކުރަން ކުރި މަސައްކަތަށް ހަމަ އަޅުގަނޑުމެން ވެސް އެހީތެރިވެ އެއްބާރުލުން ދެމުން ވެސް ދިޔަ. ދެން ފަހުން ކްލަބްތަކުން އެކަމެއް ބޭނުމެއް ނުވި. ނުވީމަ އެކަމެއް ކާމިޔާބެއް ނުވި. ދެން އެހެން އޭގެ ފަހުން، އަދި އޭގެ ފަހުން ވޮލީއާ އެކީގަ ހަމަ ވަރަށް ބޮޑު، ދެން ވޮލީގެ ކޭސްއަކީ ދެން ހަމަ ވަރަށް ތަފާތު އިނގޭތޯ. ހަމަ ކަނޑައެޅިގެން އެމީހުންގެ އަސާސީ ގަވާއިދާ ހިލާފަށް ހުރިހާ ކަމެއް ކޮށްފަ ހުރިކަން އެހެރީ ފެންނަން. އެހެންވީމަ އެސަބަބާ ހެދި ހަމަ ސްޕޯޓްސް ކޮމިޝަނަރ އޭގެ ތެރެއަށް ވަދެގެން އެކަން އެއޮތީ ހުއްޓުވާފަ. ދެން އެ މައްސަލަ މިހާރު އެފްއައިވީބީގެ އެޑްހޮކް ކޮމިޓީއެއްގެ ތެރެއިން އެ ދަނީ. އަދިވެސް އެކަމް ނިމުމެއް ނާދޭ. އެއް އަހަރު ވެގެން ދިޔަ. މި ހުރިހާ ކަމަކާ އެކީ އަޅުގަނޑުމެންނަށް އެބަ އިނގޭ ކުޅިވަރު އެސޯސިއޭޝަންތައް އެތަނުގެ މެމްބަރުން އަމިއްލައަށް ކަންކަން ނިންމަން ކުރިއަށް ދާން ޖާގަ ދިނީމަ އެ ރަނގަޅަކަށް. ގާނޫނާ ގަވާއިދާ ހިލާފު ނުވާހާ ހިނދަކު އޭގެ ތެރެއަށް އަޅުގަނޑުމެން ވަދެގެން އެކަމާ އުޅުމުގެ އެއްވެސް މާނައެއް ނެތް. އަޅުގަނޑު މިތާ ހުރިޔަކަސް އަޅުގަނޑަކަށް ނޭނގޭނެތާ ހުރިހާ ކުޅިވަރެއްގެ ކަންކަން ކުރައްވީ. އަޅުގަނޑު ވަރަށް ކުޅިވަރު ތެރޭގަ އުޅުނީ. އެކަމް އޭގެ މާނަޔަކީ ފުޓްބޯޅަ އެސޯސިއޭޝަން ހިންގަންވީ ގޮތް އަޅުގަނޑަށް އެނގިފަ، ބެޑްމިންޓަން އެސޯސިއޭޝަންގެ ނެޝަނަލް ޓީމަށް ނަގަންވީ ކުދިން އެނގިފަ، ވޮލީބޯލް އެސޯސިއޭޝަންގެ ކޯޗަކަށް އައްޔަން ކުރަންވީ މީހާ އަޅުގަނޑު ޑިސައިޑް ކުރާ ހިސާބަށް ދިޔައިމަ ކަންކަން ގޯސްވާނެ. އެހެންވީމަ އަޅުގަނޑު ތަކުރާރުކޮށް ބުނަމުން މި އަންނަނީ ކުޅި އަޅުގަނޑު މި މަގާމުގަ ހުއްޓޭ އަޅުގަނޑު ގެޔަށް ދާން ޖެހުނަސް ހެޔޮ. އަޅުގަނޑު އެ ފުރުސަތެއް ނުދޭނަން. ދެން ހިތްހަމަނުޖެހޭ މީހަކު ހިތްހަމަނުޖެހެން އިނގޭތޯ. އެއީ އަޅުގަނޑު ގަބޫލެއް ނުކުރޭ އޭގެ ސަބަބު. އަދި އެކަމާ އުޅުއްވާ ބޭފުޅުން ހަމަ އަޅުގަނޑަށް ޔަގީން ރާއްޖެ ކުޅިވަރުން ސަސްޕެންޑް ކުރިޔަސް ހެޔޮކަމަށް އެކަން އެ ކުރައްވަނީ. މެދު ކަމެއް ނޭނގިއެއްވެސް ނޫން. ވަރަށް ރަނގަޅަށް ސާފުކޮށް އެނގޭ ކިޔަވަން ތިއްބެވި އިނގިރޭސި އެއްޗިހި ވެސް ލިޔަން ކިޔަން އެނގޭ ބޭފުޅުން. އޭރު ޗާޓަރުތަކާ އެއްޗިހި ފެންނަ އެއްޗިހި ބަލާއިމަ އެނގޭނެ މިހާރުވެސް ތި މަޖިލީހަށް ހުށަހަޅާ އެ އުޅުއްވާ ބިލްތަކާ މިކަންކަމުން ދެން ވާނީ ކިހިނެއްކަން. މިނިސްޓަރ، މި މިނިސްޓްރީގެ ނަމަކީ މިނިސްޓްރީ އޮފް ޔޫތް، ސްޕޯޓްސް އެންޑް ކޮމިއުނިޓީ އެމްޕަވަރމަންޓް. މި ސްޕޯޓްސްގެ ދާއިރާ ވަރަށް ބޮޑަށް އެބަ މަސައްކަތް ކުރެވޭ. ޔޫތުންނާ ވަރަށް ބޮޑަށް ގުޅިފައި ކަމެއް މި ސްޕޯޓްސްއަކީ. ކޮބާތޯ ކޮމިއުނިޓީ އެމްޕަވަރމަންޓަށް ކުރަމުންދާ މަސައްކަތްތަކަކީ ނޫނަމަ ކޮބާތޯ އަސްލު ކޮމިއުނިޓީ އެމްޕަވަރމަންޓް މިނިސްޓަރ ސިފަކުރައްވާ ގޮތަކީ؟ މި ރައީސް އަޅުގަނޑަށް މި މަގާމް ހަވާލު ކުރެއްވި އިރުގަ އަޅުގަނޑު ކާރި ވިދާޅުވި މި ޖަމިއްޔާތައް މިތަނުގެ ބެލުމުގެ ދަށަށް ގެންނާނެ ކަމަށް. އެހެން ޖަމިއްޔާތަކާއެކީގަ މަސައްކަތް ކުރުން. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެންގެ މުޖުތަމަޢު ބާރުވެރި ކުރުމަށް އަޅުގަނޑުމެން މިކުރޭ މަސައްކަތުގަ އަޅުގަނޑުމެންގެ މަސައްކަތް ބިނާވެގެން މިދަނީ ދެބަޔަކަށް. އެއްބަޔަކީ ޖަމިއްޔާތަކާ އެކީގަ އެމީހުން ތަރައްގީކޮށް، އެމީހުންގެ ކެޕޭސިޓީ ބިލްޑްކޮށް ހެދުމަށް ކުރެވޭ ބައެއް މަސައްކަތް. އޭގެ އިތުރު ޖަމިއްޔާތަކާ އެކީގަ އެކި ކަހަލަ އަޅުގަނޑުމެންގެ މުޖުތަމަޢު ބާރުވެރި ކުރުވުމަށް ކުރެވޭ މަސައްކަތްތައް. ދެން ތި ވިދާޅުވި ގޮތަށް މިހާރު މި ޕީއެސްއެމްގަ ވެސް ވަކިން އޮވޭ ނޫންތޯ ސްޕޯޓްސް ސެގްމަންޓެއް. އެ ވަރަށް ފަސޭހަ ދަނޑެކޭ ހަމަ ބުނަރާސް އެބޭފުޅުން ކަވަރު ކޮށްލާނެ. އިނގޭތޯ؟ ކޮމިއުނިޓީ އެމްޕަވަރމަންޓް ޕްރޮގްރާމެއް ނޫނީ ޔޫތް ރިލޭޓެޑް ޕްރޮގްރާމެއް ހިންގީމަ އައިސް ކަވަރު ކޮށްލަދޭނެ ބަޔަކު ނުތިބޭ. އެ ބައެއް ދައުންޑެސް ހަމަ ގަބޫލުކުރޭ މިސާލަކަށް ކޮންމެސް ޝަވިޔަނި ފުނަދޫގަ ޔޫތް މިނިސްޓްރީ މި ހޭލަމަ ޕްރޮގްރާމް ހިންގާފީމޭ. އެ ހަބަރެއް ގޮތަށް އެހާ ބޮޑަށް އަޅުގަނޑަށް ހީވަނީ މި މާ ބޮޑަށް ނޫސްތަކަށް އަރުވާ ކަހަލަ ކަމަކަށް ނުވާތީވެގެން އަޅުގަނޑަށް ހީވަނީ ހަބަރުތަކުން ނުފެންނާތަ. ނުފެނި ދެން ފެންނަނީ ހުސް ކުޅިވަރު. ފެނުނީމަ އަސްލު ވަރަށް ބޮޑަށް މި އޮންނަނީ ހަމައެކަނި ކުޅިވަރަށް އަޅުގަނޑުމެންގެ ފޯކަސް އޮންނަ ގޮތަށް ފެނިފަ. މި ލޮކްޑައުން ތެރޭގަސް ވާޗުއަލްކޮށް ވެސް ވަރަށް ބައިވަރު ޕްރޮގްރާމްތައް ޔޫތް ޑިޕާޓްމަންޓް އެކަނި ވެސް ހިންގާފަ ހުންނާނެ. އިނގޭތޯ؟ ދެން ކޮމިއުނިޓީ ހަމަ މީގެ މަސައްކަތްތަކަށް އަޅުގަނޑުމެން އެމްޕަވަރ ކުރުމަށް ހަމަ ތަފާތު މަސައްކަތްތައް މީގެ ކުރިން ވެސް ނެޝަނަލް ލެވެލްގެ މަސައްކަތް ކުރާ ޖަމިއްޔާތަކާ އެކީ ވެސް އަޅުގަނޑުމެން ރަށްރަށުގަ ހިންގާފަ ހުންނާނެ. އަދި ވަރަށް ގިނަ ޕްރޮގްރާމްތަކެއް ހިންގުމަށް ރަނގަޅު ހަމަ އެއްބަސްވުންތަކެއް އެއްބަސް ވެވިފަ އޮއްވަ ހަގީގަތުގަ މިއޮތީ ކޮވިޑާ ހެދި މިއަހަރު ހަމަ އެއްކޮށް އަޅުގަނޑުމެން އަތުން ނައްޓާގެން ގޮއްސަ. މި ގްރާންޓް ޕްރޮގްރާމެއް ވެސް ހިންގަން ވެގެން އަޅުގަނޑުމެން އިއުލާނުކޮށް، އެއަށް ގާތްގަނޑަކަށް 60 ޖަމިއްޔާއިން ހަމަ ޕްރޮޕޯސަލް ވެސް ހުށަހަޅާ ހަދާފަ، މި އަޅުގަނޑުމެންގެ ކޮމިޓީން އެ ފަރާތްތަކަށް މި ހުށަހެޅި ޕްރޮޕޯސަލްތަކަށް ބަލާފަ ގްރާންޓު ދޫކުރުމަށް ހުރިހާ ކަމެއް ނިންމާފަ އަނެއްކާވެސް އެކަންކަން ނިންމާ. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ މިހެން ހުރި ކަންކަން އަޅުގަނޑުމެން ހަމައަކަށް އަޅުވާނަން. ދެ އަތޮޅެއްގަ އަޅުގަނޑުމެން ހަމަ އެ އަތޮޅުތަކުގެ މި އެންޖީއޯސްތަކަށް މި ޓާގެޓް ކޮށްގެން ހުންނާނެ ކެޕޭސިޓީ ބިލްޑް ކުރަން ހަމަ މި ޕްރޮގްރާމްތައް، ޓްރެއިނިން ޕްރޮގްރާމްތައް ހިންގަން. މިހާރުވެސް މިއަދުވެސް އަޅުގަނޑުމެން އިއުލާނު ކޮށްފަ ވެއްޖެ ހަމަ އެކަހަލަ ޓްރެއިނިން ޕްރޮގްރާމް. އިނގޭތޯ؟ ޒުވާނުންނަށް ބަލާއިރު ޒުވާނުންގެ ހޮޅުއަށި ޕްރޮގްރާމްތައް އެއީ ޒުވާނުންގެ ހިޔާލު ހޯދަން އެމީހުންގެ މަޝްވަރާ ބޭނުންވާ ކަންކަން ހަމަ ގެ ތެރެއިން ކުރެވޭ ކަންކަން. ޒުވާނުންގެ ކައުންސިލްއެއް 100 ދުވަހު ތެރޭ އެކުލަވާލެވިފަ އެބަ އޮތް. ދެން އެދެވޭ ގޮތަކަށް ނޫން އަދި އެކަންކަން އެ ދަނީ. އެކަން އެ ފުރަތަމަ ސްޓެޕް އެ ނެގިފައި އިތުރު އެކަންކަން ހަރުދަނާ ކުރަން މި ޖެހެނީ. ދެން އަޅުގަނޑުމެންގެ މި މިނިސްޓްރީގެ ނަން ވަރަށް ބޮޑު. އިނގޭތޯ؟ ޔޫތާ ކޮމިއުނިޓީ އެމްޕަވަރމަންޓާ ބުނީމަ ދެން އަޅުގަނޑުމެން ލައްވާނުލާ އެއްވެސް ދާއިރާއެއް ނޯންނާނެ. މިސާލަކަށް މަގެއްގެ މަތީގަ މި މަސްތުވެގެން ޒުވާނަކު ގުދަން އޮންނަތަން ފެނިއްޖެއްޔާސް ބުނާނެ ޒުވާނަކު އެބައޮތޭ މަގުމަތީގަ މަސްތުވެ މަހުލޫފް ކީއްހޭ ކުރަނީ. މިހެން ހަމަ އަންނާނެ އިނގޭތޯ. އެކަމު އަޅުގަނޑުމެންގެ ސީދާ މެންޑޭޓެއް ނޫން މަސްތުވާތަކެތީގެ މަސައްކަތް ކުރުން. އެ މެންޑޭޓް އޮންނާނީ ޖެންޑަ މިނިސްޓްރީ ދަށުގަ. އެކަމު އަޅުގަނޑުމެންނަކީ އޭގެ ސްޓޭކް ހޯލްޑަރ. އެހެންވީމަ ޖެންޑަ މިނިސްޓްރީން މަސްތުވާތަކެތީގެ ވަބާއިން ޒުވާނުން ހިމެނޭ ގޮތަށް އެކަމުން ސަލާމަތް ކުރުމަށް، އެކަމުގެ ހޭލުންތެރި ކުރުމަށް، އެކުދިން އެކަމުން މި އަނެއް ޒުވާނުން ދުރު ކުރުމަށް މި ކުރެވޭ މަސައްކަތްތަކުގެ ބައިވެރިން އަޅުގަނޑުމެން. އިނގޭތޯ؟ އެކަމަށް ދޭންޖެހޭ ސަޕޯޓް އަޅުގަނޑުމެން މި ދޭންޖެހެނީ. އަޅުގަނޑު އަމިއްލައަށް މި ނުކުމެ މަސްތުވާތަކެތި މި އަނެއްގެ ހޭލުންތެރި ކުރުމުގެ ޕްރޮގްރާމް ހިންގަން އުޅުނީމަ އެއީ ސީދާ އަޅުގަނޑުގެ މަސައްކަތުގެ ސީދާ އަޅުގަނޑު ލީޑު ކުރަން ނުޖެހޭ ކަމެއްގެ ލީޑު ކުރެވެނީ. އޭގެން ނުކުންނަ ނަތީޖާ ރަނގަޅުވާނެ ކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. ސަބަބަކީ އޭގެ މި ޓެކްނިކަލް އެކްސްޕަޓީސް ހުންނާނީ ޖެންޑަ މިނިސްޓްރީ ދަށުން އިނގޭތޯ. ނެޝަނަލް ޑްރަގް އޭޖެންސީގަ ތިއްބެ ބޭފުޅުންގެ، އަޅުގަނޑުމެންގެ ނޫން. އެކަންކަމާ އެކީގަ އަޅުގަނޑުމެން ކުރާނީ ކޮން މަސައްކަތެއްތޯ؟ ޖެންޑަ މިނިސްޓްރީއާ އެކީ އަޅުގަނޑުމެން އޮންނާނީ މިހާރު ވާހަކަ ދައްކާ އިތުރަށް އެކަންކަން ހަރުދަނާ ކުރަމުން މިދަނީ. ވަޒީފާ ނުލިބުނީމަސް ޒުވާނުން ބައިވަރު އެބަ ތިއްބެ ވަޒީފާ ނުލިބި. ޒުވާނުންގެ ވަޒީފާ ހޯދަދީ، ވިޔަފާރި އުފައްދަދީ، މިހުރިހާ މަސައްކަތެއް ކުރުމުގެ މި ބައި މި އޮންނަނީ އިކޮނޮމިކް މިނިސްޓްރީ އިނގޭތޯ. އެހެންވީމަ އިކޮނޮމިކް މިނިސްޓަރ އަޅުގަނޑުމެންނާ ބައްދަލުކޮށް ކިހިނެއްތޯ އަޅުގަނޑުމެންނަށް އެކަމުގަ އެހީތެރިވެދެވޭނީ. ވަޒީފާ ނުލިބިގެން ނޫނީ އެސްއެމްއީ ލޯނު ލިބުމުގަ ދިމާވާ ދަތިތަކާ މިކަންކަން ހޯދުމަށް، ޒުވާނުންގެ ހިޔާލު ހޯދުމަށް، ހައްލު ހޯދުމަށް، އެ ކުރަންޖެހޭ ކަންކަން ކުރުމުގަ އަޅުގަނޑުމެންނަށް އެހީތެރިވެވިދާނެ. މި ތިމަންނަމެންނަށް މި އުޅެނީ މިއުޒިކް ކުޅޭނެ ތަނެއް ނެތިގެންނޭ. އިނގޭތޯ؟ މި ކުރަހާލެވޭނެ ގޮތެއް ނެތިގެންނޭ. ޒުވާނަކު ހަމަ އެ ވާހަކަ ބުނާނެ. އެކަމް ސީދާ މެންޑޭޓް އޮތީ ކޮންތާކުތޯ؟ މިނިސްޓްރީ އޮފް އާޓްސް އެންޑް ކަލްޗަރ. އަޅުގަނޑުމެން އެހެންވެ މި ފަހުން މިހާރު އާޓްސް އެންޑް ކަލްޗަރ އެކީގަ ގޮއްސަ މި ފަހުން މި އަނެއް ބޭއްވުނު މައުރަޒުގަ ވެސް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ދެން ބައިވެރި ވެއްޖެ އިނގޭތޯ. އެއްކަ އެ ކަހަލަ ޝަކުވާތައް ގިނަވާތީވެ ދެން ހަމަ ސީދާ މިނިސްޓްރީތަކާ ވާހަކަ ދައްކަން އަޅުގަނޑުމެން ދެން މަޑުމަޑުން މި ވަންނަނީ އޭގެ ތެރެއަށް. ތަންކޮޅެއް ދުރުގަ ނުތިބެ. ވަދެ ހަމަ އެހީތެރިކަން ދީގެ އިރާދަކުރެއްވިޔާ ހަމަ އާޓިސްޓުންނަށް ހަމަ ރަނގަޅު ފުރުސަތުތަކެއް ހަމަ ބޭނުންވާ ގޮތްތަކެއް ހަދާދިނުމަށް ހަމަ މަސައްކަތް ކުރަމުން މިދަނީ. ހަޔަރ އެޑިއުކޭޝަން، ވޮކޭޝަނަލް ޓްރޭނިން، އެއްވެސް އަޅުގަނޑު ވެސް ބޭނުންވިޔާ ވޮކޭޝަނަލް ޓްރޭނިން ޕްރޮގްރާމެއް ހިންގާލެވިދާނެ. އިނގޭތޯ؟ އެކަމް އެކަން ކުރަން ހަވާލުވެފަ އޮތް ދައުލަތުގެ ވުޒާރާގެ އެ ކެޕޭސިޓީ ހުރި ބަޔަކާ އެކީ އެކަން ކުރީމަ ނޫންތޯ އެކަމުގަ ހަގީގަތު ރަނގަޅު ނަތީޖާ ނުކުރަން. އެކަން ކުރަން ތިބި ބަޔަކު ކޮށްކޮށް ތިއްބަ ކުއްލިއަކަށް އަޅުގަނޑު ނުކުމެ ވޮކޭޝަނަލް ޓްރޭނިން ޕްރޮގްރާމް ހިންގަން ހެދީމަ އެއީ ގޯހެއް. އިނގޭތޯ؟ އެހެންވީމަ މި ޖުމްލަކޮށް މި އަންނަ ހުރިހާ މި ފާޑުކިޔުންތަކާ ވަރަށް ބޮޑަށް ހަމަ އެހެން އިދާރާތަކާ ވުޒާރާތަކާ މި ހުންނަނީ ގުޅިފަ. އިނގޭތޯ؟ ދެން އެކަމަށް އަޅުގަނޑުމެން ދޭންޖެހޭ ހުރިހާ އެއްބާރުލުމެއް ދިނުމަށް އިތުރަށް އެކަންކަން ހަމަ ހަރުދަނާ ކުރުމަށް އަޅުގަނޑުމެން ހަމަ ވަރަށް ގިނަ މިނިސްޓްރީތަކާއެކީ މިހާރު ވެސް ބައްދަލުވުންތައް ބޭއްވި. އަދި ބައެއް މިނިސްޓްރީތަކާއެކީ ހަމަ އެމްއޯޔޫއެއް ހަދައިގެން އަންޑަސްޓޭންޑިންގެ ދަށުން އެކަންކަން ކުރުމަށް މިދަނީ މަސައްކަތް ކުރަމުން މިހާރު. ކުރުގޮތަކަށް ވިދާޅުވެދެއްވަފާނަންތޯ ކުރިއަށް ހުރީ ކޮން ޕްލޭންތަކެއްތޯ؟ މި ސަރުކާރު މި ވެރިކަމާ ހަވާލުވެވަޑައިގެން ފަހުން މި ހޯދި އެންމެ ބޮޑު ކާމިޔާބީއަކީ އައިއޯޖީ. އޭގެ އިތުރުން ވެސް އިތުރު ކާމިޔާބީތަކެއް އެބަހުރި ހޯއްދަވާފަ. މި ކޮބާތޯ ގައުމީ ޓީމްތަކާ ދޭތެރޭ މިނިސްޓަރ ކުރިއަށް ހުރި އުއްމީދުތަކަކީ؟ އަދި ކުރިއަށް އޮތް އަހަރަށް މިނިސްޓަރގެ ޕާސަނަލް އުއްމީދަކީ ކޮބާތޯ މި ދާއިރާޔާ ދޭތެރޭ؟ ކުޅިވަރުގަ ދެން ތި ވިދާޅުވިހެން އަޅުގަނޑުމެން ވަރަށް މަސައްކަތް ކޮށްގެން ހުރިހާ ގައުމުތަކަށް ދަތުރުކޮށްގެން އައިއޯއައިޖީގެ ބިޑު ކާމިޔާބުވި. ނަމަވެސް ހަމަ ކޮވިޑާ ގުޅިގެން 2023 ވަނަ އަހަރު ރާއްޖޭގަ އައިއޯއައިޖީއެއް ނުބޭއްވޭނެ. އެހެން އަޅުގަނޑުމެން މިހާރު ނިންމުމަކީ 2025 ވަނަ އަހަރަށް ގޭމްސް ލަސްކުރުން. އޮލިމްޕިކްސް ވެސް ލަސްކުރީ، އެހެން ގޭމްސްތައް، އެހެން ކޮންފަރެންސްތައް މިހެން ހުރި ހުރިހާ އެއްޗެއް މިދިޔަ އެއް އަހަރަށް ލަސްވެއްޖެ. އެކަމް އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެން މި ބުނީ އިތުރު އަހަރެއް ދޭށޭ، އަޅުގަނޑުމެން އެބަ ޖެހޭ މި ފެސިލިޓީސް ޑިވެލޮޕްކޮށް މި ހުރިހާ ކަމެއް ކުރަން ދެއްތޯ. އެހެންވީމަ 2023އަކު ނޯންނާނެ އިނގޭތޯ ވަރަށް ސާފު. ދެން އަޅުގަނޑު ވަރަށް އުއްމީދު ކުރިން ހަމަ އިނގޭތޯ، ވަރަށް ފޮނި އުއްމީދެއްގަ އަޅުގަނޑު ވެސް ހުރީ އައިއޯއައިޖީން ފެށިގެން ސާފް ގޭމްސް ނިންމާފަ އެއާ ވާންގަނޑުގަ ހަމަ އަޅުގަނޑުމެން ކުޅިވަރުގަ އެކިއެކި ކުޅިވަރުތަކުން ނަތީޖާތައް ދެން އަންނަ ގޭމްސްތަކުގަ ރަނގަޅު ކުރުމަށް ބައިވަރު މަސައްކަތްތަކެއް ކުރަން. ރަނގަޅު ކޯޗުން ބޭރު ހަމަ އެންމެ ޓޮޕް ކްލާސް ކޯޗުން ހޯދުމުގެ މަސައްކަތް. އޭގެ ތެރެއިން ބައެއް ބޭފުޅުން ރާއްޖެ ވަޑައިގެން ޓީމްތަކަށް ކޯޗު ވެސް ކޮށްދެއްވަން ފެއްޓެވި، ހޯދައިގެން ރާއްޖެ އަންނަ ހިސާބުގައި ވެސް ތިއްބެވި. އޭގެ އިތުރަށް ބައެއް އެތްލީޓުން ރާއްޖޭން ބޭރަށް ފޮނުވާ ތިބި އަޅުގަނޑުމެންނަށް ގެންނަން ޖެހުނު. އިނގޭތޯ؟ މި ހުރިހާ ކަމެއް އަސްލު މިއޮތީ ހުއްޓިފަ. އެހެންވީމަ އަލުން ކޮވިޑަށް ފަހު ދެން މިކަންކަން ފަށާގަންނަން މި ޖެހެނީ އާ ފެށުމަކުން ކަހަލަ ގޮތަކަށް. އެކަމް އެކަންކަން ހަމަ ކުރުމަށް އަޅުގަނޑު މިހާރުވެސް މި ތިބީ ތައްޔާރުވެގެން އެސޯސިއޭޝަންތަކާއެކީގަ އެ ވާހަކަތައް ވެސް ދެކެވެމުން މި ދަނީ. އަޅުގަނޑު ހަމަ ވަރަށް ގާތް ގުޅުމެއް ހަމަ ބާއްވަން ހަމަ އެތްލީޓުންނާ ވެސް އިނގޭތޯ. ހަމަ މީގަ އެންމެ މި ރަނގަޅަށް ޕަރފޯމް ކުރާ ޗާންސަސް ހައިކޮށް ތިބި ހަމަ އެތްލީޓުންނާ ވާހަކަ ދައްކާ އެމީހުން ބޭނުންވަނީ ކޮންކަމެއްތޯ، އެމީހުންނަށް ހުރި ޗާންސަސްއަކީ ކޮބާތޯ، ބޭނުންވަނީ ކޮން ސަޕޯޓެއްތޯ، އެކުދިންގެ ޕޭރެންޓްސްއާ ވާހަކަ ދައްކާ ދީމާމެން ހަމަ ރަފާމެން ކުދިންގެންނާ ޕޭރެންޓްސުންނާ ހަމަ ވާހަކަ ދެއްކޭ، ބީ ނަބާމެންނާ މި ސާއިދުމެން އިނގޭތޯ. މި އަޅުގަނޑުމެން މިތިބީ، އަޅުގަނޑުމެންނަށް މިކަންކަމުގަ ދެވެން އޮތީ ކޮން އެއްބާރުލުމެއްތޯ ބަލާފަ އެކަމެއް ކޮށްދޭން ތައްޔާރަށޭ. އަޅުގަނޑު މި ފަހުން ވެސް ހަމަ ދީމާޔާ ޕޭރެންޓްސްއާ ބައްދަލުކޮށްފަ އަޅުގަނޑު މި ދެއްކީ ލަންކާއިން ދީމާ އެޓްލީސްޓް ތައިލެންޑަށް ބަދަލު ކުރެވޭތޯ. އޭރުން ހަމަ އަޅުގަނޑުމެންނަށް ވެސް ދީމާގެ ޕޭރެންޓްސްއަށް ވެސް ޔަގީން އިތުރު ހަމަ އިމްޕްރޫވްމަންޓެއް، ވަރަށް ބޮޑު އިމްޕްރޫވްމަންޓެއް ގެނެވޭނެކަން ކުޅޭ ތަނާ ކުޅެން ޖެހޭ މި ކުދިންގެ ފެންވަރާ އެއްޗިހި ބަދަލުވީމަ. އަދިވެސް އެކަމް ދީމާ ވެސް ކުޑަވީމަ ކަންނޭނގެ އޭނަގެ ސްކޫލް މި ފްރެންޑްސް މި އެންމެން ދޫކޮށްލާ ދާން ތަންކޮޅެއް އުނދަގޫވެފަ. ރަފާ މި އޭލެވެލް ނިމުނީމަ އަޅުގަނޑު ކުރީ ދުވަސް ބުނިން ރަފާ ކައިރި ދެން ހަޔަރ އެޑިއުކޭޝަންއަށް ދާ އިރުގަ ދާ ގައުމާ އެއްޗިހި ޑިސައިޑް ކުރާއިރުގަ ހަމަ ޓީޓީ ހުއްޓާނުލާ ރަނގަޅަށް ކުރެވޭނެ ގޮތެއް ރާވައްޗޭ. އެކަން ކުރުމަށް އެ ދޭންޖެހޭ ހުރިހާ ސަޕޯޓެއް އަޅުގަނޑުމެން ދޭނެ އިނގޭތޯ. މި ހަމަ އެހެން އެތްލީޓުން ކައިރި ވެސް ހަމަ މި ދެންނެވިހެން އެ ޗާންސަސް ހައިކޮށް ތިބި ކުދިންނާ ހަމަ އެކި ގޮތްގޮތުން ހުންނަ ވާހަކަ ދެކެވިފަ ހަމަ އެސޯސިއޭޝަންތައް ތުރޫކޮށް. އަޅުގަނޑެއް ނޫން އެކަން ނިންމާނީ. މި ދެންނެވިހެން އެސޯސިއޭޝަންތަކާ އެކީގަ ވާހަކަ ދައްކާ އަޅުގަނޑުމެން އެކަންކަން ނިންމަމުން ދާނީ. މިނިސްޓަރ، މިހާރު މިއޮތީ ވަގުތު ވަރަށް ކުޑަތަންވެފަ. މި އެބަތޯ ނިންމާލުމުގެ ކުރިން އެޑް ކޮށްލާނެ އެއްޗެއް؟ މި އަޅުގަނޑު ދެން ހަމަ މި އެއްކަމަކަށް ހަމަ ކުޅިވަރު އާއިލާ ވެސް ވަރަށް ބޮޑަށް ޝުކުރު އަދާ ކުރަން ބޭނުން. އަޅުގަނޑުމެންނަށް ކުޅިވަރުގަ މި ލިބޭ ހުރިހާ ކާމިޔާބީގެ އެންމެ އިސްދައުރު އަދާކުރާ އެއްބަޔަކީ ކުޅިވަރު، ގައުމީ ކުޅިވަރު އެސޯސިއޭޝަން، އެތަނުގެ ރައީސުން، އެކްސްކޯ. އެއާ އެކީގަ އެ ހުރިހާ ކަމެއް، އެ ރީތި ނަން ރާއްޖެ ހޯދާ ދިނުމުގަ އެންމެ ބޮޑު، އެންމެ މުހިއްމު ދައުރު މި އަދާކުރަނީ އެތްލީޓުން. އެތައް ބުރަ މަސައްކަތެއް، އެތައް ދާ އޮހޮރުވައިގެން، އެތައް ވަގުތެއް ހޭދަކޮށްގެން ކުރާ މަސައްކަތެއްގެ ނަތީޖާ ހަގީގަތުގަ 1 މިނެޓު 2 މިނެޓު ތެރޭ އަޅުގަނޑުމެންނަށް ގިނަ ފަހަރު ފެނިގެން މިދަނީ. ސިކުންތުކޮޅެއް ތެރޭގަ ސާހިދުމެން އެ ދައްކަދެނީ. އެހެންވީމަ ވަރަށް ހާއްސަ ޝުކުރެއް އަޅުގަނޑު ހަމަ އެ ފަރާތްތަކަށް އަދާކުރަން. ހަމަ އެހެންމެ މި ހުރިހާ ކަމެއް ކުރުމުގަ ބެލެނިވެރިންނަކީ ވެސް ވަރަށް އިސް ދައުރެއް އަދާކުރާ ބައެއް ދެއްތޯ. އެހެންވީމަ ބެލެނިވެރިން އެ ކުރައްވާ މަސައްކަތަށް ވެސް އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން ބޭނުން. އަޅުގަނޑު އެންމެހާ ރައްޔިތުންނަށް ހަމަ ޒުވާނުންނަށް ދޭން ބޭނުންވާ ޔަގީންކަމަކީ އިރާދަކުރެއްވިއްޔާމު ހަމަ ކުރިއަށް އޮތް ތަނުގަ ވެސް މިއަށްވުރެ ރަނގަޅު ގޮތަކަށް ރަނގަޅު ސްޕީޑު ރަނގަޅަށް ބާރު އިތުރަށް ވެސް ކޮށްގެން ހަމަ ގޮސް ކުޅިވަރު ވެސް ޒުވާނުންގެ ދާއިރާ ވެސް އަދި ކޮމިއުނިޓީ އެމްޕަވަރމަންޓް ދާއިރާ ވެސް އިތުރު މަސައްކަތެއް ކުރެވި ރަނގަޅު ނަތީޖާތަކެއް ނެރެން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ވަގުތުކޮޅެއް ހުސްކޮށްލަ ދެއްވީތީ. ދެން އަޅުގަނޑާ ޕީއެސްއެމްގެ ޓީމުން ވެސް އެދެނީ ހަމަ މި ވުޒާރާ ވެސް އިތުރަށް ކުރިއަރާ ދިޔުމަށް. ތެންކް ޔޫ. ތެންކް ޔޫ. ސަރުކާރަށް 2 އަހަރު ފުރިގެން ސިލްސިލާ ގޮތެއްގަ މި ގެނެސްދިން ޕްރޮގްރާމް މިހާ ހިސާބުން ނިންމާލާފަ ވަކިވެލާނަން. މި ޕްރޮގްރާމްގަ ތިބޭފުޅުންނަށް ހަމަ މި ގެނެސްދިނީ ޔޫތް މިނިސްޓްރީގެ މަސައްކަތްތަކާ ކުރިއަށް ރޭވިފަހުރި މަސައްކަތްތަކާ ގުޅޭ ގޮތުން. ވަގުތުކޮޅެއް ހުސްކޮށްލައްވައިގެން ޕްރޮގްރާމް ބެއްލެވީތީ ޝުކުރު ދަންނަވަން. ބާއްޖަވެރި ވަގުތަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް.